ป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ สายรูดสายวิ่งเนาะพี่น้องเนาะ อันนี้คือวิ่งตัวเดียวเด้อพี่น้องเด้อ ก็สิลองให้วิ่งตัวเดียวเบิ่งเนาะครับเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ วิ่งตัวเดียวเด้อพี่น้องเด้อ เขียนบ่งามเนาะ ตอผู้เฒ่านี่พี่น้อง ลาวพัฒนาเนาะพี่น้องเนาะ วิ่งตัวเดียวเด้อพี่น้องเด้อ นี่คือวิ่งรูดตัวเดียวเนาะครับเนาะ มาเบิ่งนำกันเนาะ สิให้รูดตัวใดเนาะพี่น้อง สำหรับงวดวันที่ 18 มีนา 69 เนาะพี่น้องเนาะ นี่ บ่าวภูมิสิให้รูดตัวใดพี่น้อง สำหรับรูดเด้อพี่น้องเด้อ รูดตัวใด รอเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับสายรูด 99 36 15 สำหรับสายรูดเนาะ ให้รูด 2 ตัวเดียวเด้อพี่น้อง รูด 2 นะครับเด้อ นี่สำหรับลาวพัฒนาเนาะ งวดวันที่ 18 นี่ให้รูด 2 ตัวเดียวเนาะครับเนาะ นี่นะ ถ้า 2 มาเนาะพี่น้องเนาะ ก็สิมี 24 25 26 27 28 29 นี่เด้อพี่น้อง ถ้า 2 มาเนาะครับเนาะ นี่ 24 25 26 27 28 29 เนาะ สำหรับ 3 ตัวเนาะครับเนาะ 896 896 527 นี่คือชุด 3 ตัวแล้วครับเด้อ นี่ อันนี้คือมักส่วนตัวเนาะ บ่าวภูมิมัก 27 29 แล้วก็ 26 อันนี้คือมักนะครับเด้อ นี่ นี่คือวิ่งตัวเดียวเนาะพี่น้องเนาะ สายรูดสายวิ่งก็สามารถเอาไปรูดไปวิ่งได้เด้อพี่น้องเด้อ ผิดถูกก็จะว่ากันเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อเพิ่นเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ